জয় সীতারাম। গিরিগিথানি, এবাকা আরাক খানি দুঃখর য়ারিহান নামাতেনার, আমার পাথারকান্দির যেগো শৌগ, আজি ওর অবস্থাহান কাহিল অসে বুলিয়া আমি খবর পেইলাং। গৌহাটিত নিয়া হসপিটালে থসি বুলতারা। এবং বাপকে বিড়িয়া নিকিতানি এরা দেসে, মোরে মানসে দিল য়ারিহান। কিতা হার্টে না কিতা লাংসগত নি কিতানি অসুবিধাহান অসে বুলিয়া। চাতা সমাজ এহান পলিটিক্যালি দুর্বল অনার কারণ এহান। আজি যে পলিটিক্সরে আমি, যে পলিটিক্যাল পার্টিরে আমি আশা করিয়া লগ ধরিয়া লইতেগা উতার কোনো হেল্প নেই। প্রতাপগরে আজি উতাই বরং সাইলেন্ট থাইয়া, এ ঘটনাহানরে কামহান করে রেসপন্স না দিয়া, প্রতাপগড়র বিশ্বজিৎ সিংহ, যেগো আমার যুব নেতা, ঔ গিরকে অমাটিক দুঃখ ইয়া হিম পেয়া জোগাড় করিয়া কি নমুনার স্ট্রাইক, মিছিল, রাস্তা রুকো ইত্যাদি করলো থাং, সাকসেস বুলিলুহান নাই। উল্টা হে আরো উনি বিচারতারা তানুরে আন্দোলনকারী কুরাং আসিতা বুলিয়া। তাতে এতা অবস্থা। তার আজি আমি তীব্র প্রতিবাদ জানিয়ার। তীব্র প্রতিবাদ। এহানর বারো পিছান ভয়াবহ অবস্থা অইতই এহান, কিন্তু আমি আন্দোলন করেছি মানু। আজি ঔ শৌগ, আজি গৌহাটিত থাইতেগা, কইতে বাকা পিয়া আমি দেখা করিয়া পয়সা আনতে কুরাতে আগু নেই। আজি চৈতন্য ভাগবত সংঘর প্রেসিডেন্ট ডক্টর মানস গিরক, যে গিরক প্রতাপগড়র গিরক, আজি ঔ গিরক ঔরা আমার গুলি খাসি ছাত্র নেতা যেতা প্রতাপ সিংহর যেবাকা অসুবিধাহান হুনল, লইলে চৈতন্য ভাগবত সংঘর পক্ষত্ত কালেকশন করিয়া 40,000 দেনা অইল, 35-40 হাজার রূপা কালেকশন করিয়া ঔরে জাগাত উদ্ধার করানি লাইন অইলতা। চৈতন্য ভাগবত সংঘর প্রেসিডেন্ট ডক্টর মানস, সাহিত্য পরিষদরও প্রেসিডেন্টগো, আসল সমাজসেবীগো বুলিলু প্রতাপগড়ে মি আখুলাগে পাউরি। এগই এত সুন্দর কোঅপারেট করে, এখন প্রতাপগড়র মতো ডাঙর লয়ার মাঝে এসাদে আগবাড়িয়া আহে কুরাতে নাও দেহিয়ার। এহানও আমি দুঃখ করিয়ার। এতা বারো ডাঙর লয়াগত ঘটনাও অরতা উপেই। এখনো উপেইর মাঝে বারো বিশ্বজিতে লড়ের, বাকি সাইলেন্ট। এতা কি য়ারি? ঔরে যেবাকা বুলেট ইঞ্জিওর্ড উগর বেলায়ও রেসপন্স আর নাও দেখলাং প্রতাপগড়ে। অথচ আমার শিলচর মেহেরপুর এগত তো 35,000 কালেকশন করলো তা মানসে। এতা কি জাত চরিত্র গিরিগিথানি? এগদে বারো বর্তমান যে শৌগ সাদে ইঞ্জিওর্ড আছে, আজি আমি দুঃখ করানি আকিয়া উপায় নেই। অইতে আজি খবরহান পানাই লগে লগে চৈতন্য ভাগবত সংঘর প্রেসিডেন্ট ডক্টর মানস গিরকে লগে লগে কালেকশন স্টার্ট দিল। মিও কতি দিলু আর মাতাই লাজ পেয়ারি মে খানি দিলাং। সাহিত্য পরিষদর, সাহিত্য সভার জেনারেল সেক্রেটারি মণিকান্ত ঝাই 10,000, মহাসভার প্রেসিডেন্ট বনবীর সিংহ গিরকে 2,000 এবং বাকি মানসে 1,000, ব্রজগোপাল ত্রিপুরা 1,000, এসাদে করিয়া মি দিলু 500, মোরতাতে নেই ঔহান হাবি হারপাসি। আর আকৌ বিপ্র জানে এসাদে আমি শৌ কতগরে মাতলাং, তানু 500 500 দিতাঙাই বুললা। মোটামুটি 15,000, 16,000 আহান দেনার লাইন করলাং। আজি ডক্টর মানস গিরকে উতালো গৌহাটিত সালর। চাতা এতা কি অবস্থা? গৌহাটির মাঝে কত লাখপতি আছি, আগই লাখ আহান দেনাও দিয়া করের। আজি উতাই কিতা করতারতা? উতাই করতারহান কিহান? এ সবে যে গৌহাটিত গিয়া হসপিটাল হমাসেগা। আজি গৌহাটির যেতা মানু লাখ আহান দিক বুলে পারে কুরা আসি যায়, বক করে গিয়া খেয়াল করিয়া, হাবিয়ানে খেয়াল করিয়া, আপনি ডক্টর দৌড়িয়া কিতা করিয়া উচ্চ পর্যায়ে ট্রিটমেন্ট করবা কি না করবা? তার আমি অনুরোধ করুরি গৌহাটিবাসীরে, সমাজর রিয়েল কাম করিক। সমাজর divide and rule পলিসিত নাই গিয়া সমাজ কিসাদে একত্রীকরণ অইতই, ঔ চিন্তাধারাত আগবাড়ো। ঔ চিন্তাধারাত আগবাড়ো। কারণ তি আসত মি আসু, মোর দূরে মি, তোর দূরে তি অইলেতে সমাজহান ইমে ডিভাইড নাই। উতালেতে নাওর নাই। উতালেতে কাম সাকসেস অইতইতা? নাওর নাই। তারও উতা বাদ দে, বাদ দিয়া কিসাদে অইলে আকপেই হাবিহান থাইয়া নেতৃত্ব দেনা, এ চিন্তাধারাহান করো, সমাজর হবা কামে আগবাড়ো। যেতাই গুলি খেয়া আহি কানইলা লেঙ্গারাইলা উতারে হে পাংলাক করতে নাই। আজি যে শৌ অন্যায়ভাবে টর্চার্ড অসে, আস্তা প্রতাপগড়র 25-30 হাজার মানু থাইয়া, আকসাটে ওয়াকরে হাবিহানে নিকুললে ঠান্ডার উপেইত, বিশ্বজিতে মানু বিসারিয়া নিকালানি, এতা কি য়ারি? হ্যাঁ? উপেইর মাঝে বারো পলিটিক্যাল পার্টির মানু যেতারে জনমে উপেইত লগ ধরি আসো, উতা বারো হেল্প নেই, সাহায্য নেই। এতা কিসাদে চরিত্র? তার এতা অবস্থাত খালকরো, এতা অবস্থার মাঝে মি মাতুরি বুলিয়া মেরা করে খারাপ অইতে পারে। মিতে কোনো শক্তিহানতে নাও মাতুরি নাই। সমাজে এহানর সত্য কথা মাতে গিয়া অনেক সময় আমি বদনাম অইয়ার। এক অইয়া কিসাদে সমাজ এহান আগবাড়ানি, আকসাটে হাবিয়ে তিলইয়া নেতৃত্ব দেনা বুলতে কিয়া তুমি নাকরিয়া? নাকরিয়া তুমি কিতার পদ বিসারিয়া, তোমার কিতার ভুল শুদ্ধ বিসারিয়া গইগ কথা? আজি গুয়াহাটির মাঝে শৌগ গেছেগা বুলতে গুয়াহাটির মানু ঔগতে নাই গিয়া অন্যগতে ব্যস্ত। ধন্যবাদ ডক্টর মানস সিংহ গিরক। গিরকে তা বিপদ, যেবাকা এসাদে বিপদ আপদর উপেইত তা আগবাড়ের, তার সংগঠনহানলো আগবাড়ের। এবং তারও চৈতন্য ভাগবতর যেতা বাংলাদেশ, ত্রিপুরা এবং আসামর যেতা সদস্য যেতা ভক্ত মানাই, উতারে মি ধন্যবাদ দেউরি। উতাই যে পাংলাক করতারা ঔহানকা ধন্যবাদ। এবং আমার মণিকান্ত ওজা, সাহিত্য সভার জেনারেল সেক্রেটারি, এরে মেইন সমাজসেবীগতে এগো। ঔরে ঔ প্রতাপগড়র বুলেট ইনজিওর্ড প্রতাপর বেলায়ও 10,000 দিল, আজিও 10,000 দিল। আরে এগো হে বেটাগো নাই, সমাজসেবীগতে এগো নাই। আরতাতে কুরাংকারতা? ইহাপানা দলাদলি বিসারিয়া মি প্রেসিডেন্টগো, মি সেক্রেটারিগো বুলিয়া আটতারা উতা। কাম দুম নেই আপ্পানে। ঔহানলো, হাবিতা ত্যাগ করো, হাবিতা বাদ দে। কিত্তাহান করা নাই, আগবাড়িয়া কিত্তা করা নাই তুই। মি মি বুলিয়া থাইয়া না অইতই। আই তে মি বুলিয়া মাতলে কানাই দিতা। বারো হুদা মি বুলিয়া, আমি আমি বুলিয়া, ঔ মাগানা কামে পয়সা খরচ করিয়া বাহাদুরি দে অইয়া কিত্তাও করা নেই। সমাজর কাম বুললেতে মানুরে সাহায্য করানি, ছাত্ররে সাহায্য করানি, বিপদ আপদে মানুরে পাংলাক করানি, এবং আমার দাবি দাবা কিসাদে আদায় অইতই, এক সুরে কিসাদে আমি আগুইতাঙাই, এমএলএ এমপি সুযোগ নিতারা ঔহানরে কিসাদে ব্যান্ড করানি। তোমার এমএলএ এমপি লগ ধররাইগা তাতে সুযোগহান নাই, উতাই কোন আমার হেল্প করেইতা? এরে যে এমএলএ এমপি বুলে যেতা লগ ধরি আটরাই, প্রধান অতিথি বুলে বুলে আনরাইগা, দিলতা সিওবিসিহান অইলতা? অইলতা, আমার ভাষাহান ক্লাস 10 পেয়া মাতৃভাষাহান জানা বুলতে অইলতা, এতাই কথাহান মাতেইতা, এতাই হেল্পহান করেইতা? হ্যাঁ? আপানে গ্রুপিং করে দিয়া কত লগ ধরে দিয়া আয়া আয়া আপানে রাস্তাঘাট দিমু, কালভার্ট দিমু বুলে, উতার আমারতা না লাগের নাই। আমারতা উতা না লাগের। এবছর প্রতাপগড়ে আমার মানুগো উবা করানি লাগতইগো। এবছর প্রতাপগড়ে আর চান্স নেই। প্রতাপগড়ে এবছর আমার মানুগো নির্দল হোক, টিকেটলো হোক, আমার মানুগো উবানি লাগতই। এ মনে থইবাং। বড় তেল মারে মারে, বড় 2 টাকার কা বুলিয়া লগ ধরিয়া হাবিতা হারিয়া। আজি শৌগো সাথে কথা মাতেইতা? না পেপারে দেইতা, না কমেন্টহান দেইতা, না পয়সা বকরিগা 50,000, 1 লাখহান দেইতা? হ্যাঁ? যেগো মরলো পানিত বুড়িয়া মরলো 1 লাখ দিতারা। ঔরে গাড়ি আহানাত অ্যাক্সিডেন্ট অইয়া মরলো 1 লাখ দিতারা। আজি যে শৌ আজি সাদসে, কি, ঔ সহানুভূতিলো দেখা করেইতা? ঔ তোর পলিটিক্যাল পার্টিতা, লিডারতা? আপানে বুলিয়া তে কানানি নাই, রূপা দিলে হেদে নাহান নাই। আর হে আমার মানু আবার আগর আগে বিরোধিতা, এবাকা পেয়া বিরোধিতা না যারগা। বিশ্বজিৎ আন্দোলন করের আকতাই বারো ঘরত্ত না নিকুলিয়া বুলিয়া মাততারাগা। এতা কি চরিত্র? ঔরে লোয়ারপোয়ার মাঝে আগ বাড়িয়া মারলা। লোয়ারপোয়াত না ঔরে, কাটাবাড়িত না কিতা। বাপক মালক পরিবারহান কাদিয়া পরলি গেলাঙ্গা। গিয়াও দিয়া বিশ্বজিতে কিতা হাবিয়ানে, আমার এগো তো হাবিয়ান গিয়া রোড ব্লকেড করলাং। লৌ দিলাং। সৈনিক হল উগর মাঝে পুলইয়া ইয়ে করিয়া পরের দিনে রোড ব্লকেড করলাং। উপেইর মাঝে কামহান করে ঔ বিশেষ পলিটিক্যাল পার্টি যেতা আটতারা উতাই ঘরে ঘরে গিয়া ঔহানে বাঙানি দিলাগা। তোমার প্রতাপগড় লীলাহান এহান। আজিও ইমে উসাদে হতা। আজিও এরে সময় বেলায় উসাদে হতা। উতা চরিত্রলো মহাসভার বদনাম কররাইতা। উতা বারো মহাসভাত আটতারাতা। মহাসভা দ্বিভাগ অসে হার নাপাওথাং তুমি। মহাসভা দুইভাগ এহান হার নাপাসো। বনবীরগো তোমার প্রতাপগড়র প্রেসিডেন্টগো হার নাপাসো। তাইলে মহাসভাহান কিসাদে আকহান অইতই দাবিতে না করিয়া, যার যার গই অইয়া, উতা চরিত্রলো সমাজর কাম করতারাইতা। করতে আকতাই করানি, তুমি বারো আপ্পা নাং কামানি। হ্যাঁ? বারো ত্রিপুরার মাঝে বাবুলাল বুলিয়া শৌগ নি না বুজনগ নি কি জানে। ও বারো আন্দু বান্দু কমেন্ট করের। ঔসাদে বাজে কমেন্ট তি কিয়া করর? দেখতে পুলিশে কেস দিয়া গারগত ধরিয়া আনতাঙা দেখতে। হ্যাঁ? তি কুরাংকারগো? তোরে আমি নাও চিনেছি, নাও দেহেছি, তি আমার সমাজর মানু না, কামু না, নেতা ও নাগই। আমি আন্দোলন করতে তোর আরো সুদেষ্ণারে হে হাস্য করেছে। সুদেষ্ণারে হে হাস্য করে, সুদেষ্ণা মরিয়া ত্রিপুরা জিংতাই আসো নাই। সুদেষ্ণা না মরলে তোমারে ইয়া করলাইস্তা। হ্যাঁ? তি বারো মাঝে বাজে কমেন্ট ফেসবুকে কিয়া করতা। দেখতে পুলিশ লোক আনুই তাং ধরুইয়া। আর আকরুম যদি সাদে মাতর, তোরে গরেত্ত ধরিয়া আহুলি আনতাঙাই। ঔহান হারপেইস। আর আকরুম যদি কমেন্ট করো। কোনো কমেন্ট না করিও। কিতার কমেন্ট করতারাইতা? কমেন্ট করলে কি দরকার পড়েছে? তুমি এ লাইনর মানু থাং। আমি সমাজর নেতা, আমি টহরতাঙাই 100 বার। সমাজর হবা শক্তির কা আমি টহরতাঙাই। তি তো, তিতে কিয়া টহরতেইতা? তি তো আটাহতগো থাং, না তি করহতগো থাং। বড় গরে বইয়া কমেন্ট দেখুরাতা আহে হতা। আর কোনো বাজে কমেন্ট না করিও। আমি কোনোদিন মানুরে বাজে কমেন্ট না করিয়ার। নাং পেয়া নাও ধরে দিয়ার। সমাজর দুঃখ ইয়া পরিস্থিতির গজে লেকচার দিয়ারতা। তি হুনতেই না হুনতেই ঔহান তোরহান। ঔহান তো উতার কামে থাইলাং হান, আমি তো বাধ্য ইয়ার নাই। তিতে কুরাংতো বারো, আপানে বারো, কুরাংকার বারো, কি অই বারো, আপানে বারো। ও মোর গজে হে কমেন্ট করেছে। তি মোর গজে কমেন্ট করে কুরাগো? হ্যাঁ? দিল্লির ত্রিপাক্ষিক বৈঠক প্রধানমন্ত্রীর লগে বসুগা মানে অতি মল সমানে দিগো। 1001 ঘন্টা, 500 ঘন্টা নেতৃত্ব দেছি নেতার লগে তি মানাই দিগো জনমে। হ্যাঁ? জনমে মানাই দিগো তি। বড় আমার কমেন্ট করেছেগা। আর আকরুম তি যদি বাই নেম যদি আন্দু বান্দু ই করো, কামাঙরে শহীদগর গজে ই করে এতা। শহীদগর গজে রাফ কমেন্ট করে এতা। তোর পরিবার সহ ধরিয়া আনতাঙাই হারপেইস। বারো যতগই কররাই, বাজে কথা নাই করিও, বাজে কমেন্ট না করিও। তুমি তোমার গুয়াহাটি তোর আগত ওই কররাইতা, তুমি নেতৃত্ব, তুমি আন্দোলনর নেতা, না মহাসভার নেতা, না ছাত্র সংস্থার নেতা তুমি। তুমি ই কররাইতা, বড় সমাজ চিন্তা করে কুরা আহে হতা। কাম করিয়া খানার কা গেছে, ঔপে কাম করিয়া খেয়া যায়। এতাত না হমিও। সমাজর নেতা, মহাসভার leader, students leader টহরতাইতা। তুমি তে কিয়া টহরতাইতা? জয় রাম। তারও আর আকরুম সিংহ। ইমে নাং না ধরে মাতুরিতা। বাবুলাল গতে এপাকা দেখলু আর বাবুলাল বুলে ই করে সারো নাংহান মাতুরিতা। তি কাই করতে এতা, কুরাংকার বাবুলাল আমি নাও চিনেছি। ওই না, বাজে কমেন্ট করেছে। মোর গজেও করেছে, শহীদগর গজেও করেছে। আর আকরুম সাবধান হইস। তার আমার সমাজর মানু হুত্তুমে হবা কামে আগবাড়ো। দলাদলি এহান পুরা বেলাইন লাগতই। দলাদলি এতা এত ব্যাড কালচারহান। না তোর ওদে না ওদে না নোয়ারি আমি নাম হিম্পিয়ার। হবা আরাক কাম আহান করিক বুলু এহানলো চিন্তা করিয়া মরিয়ার। কি দরকার পড়েছে? বকরা দলাদলি এহান বাকলে দে কিতা তোর, কিতা তোরছে? খানি আহান আলইলে তে কিতা তুলথাং? কুঙগই কার সম্পত্তি নেসি থাং, কুঙগই কার ফান্ড নেসি থাং, কুঙগই বারো গুরু মারা কাম করে থাং বারো, অমাটিক কামারিয়া ধরিয়া না মিসারা নাইতই, মিসারা নাইতই, ও বাবা রে। হ্যাঁ? চালাক করে হাবিতা বেলিয়া, সমাজর এক অনি লাগের, মহাসভাও এক অনি, সাহিত্য সভাও এক অনি, এরে সমাজর গাঙঘরর য়ারিতাও এক অনি, এতা হাবি এক অনি লাগে। এক নাই, এক নাই, কোনো কাম না বড় নাই। এতা বুলিয়া গুয়াহাটির শৌগরে বালাক বুলিয়া মি দো হমা দরি প্রভুরা। বারো গুয়াহাটির মানু, তুমি তো পয়সালা মানু, গিয়া দেহা করো, চালাক করে। দেহা করিয়া 5,000, 10,000 করে দাদেই। দাদিয়া শৌগর ট্রিটমেন্টহান অক। ঔহান আমি হেচা করি, আমি তো কতি দিতাম, আমি তো 1 টাকাও নেই, মোরাং পয়সা নেই। ইমে ইয়ো ইয়ার বাধ্য ইয়া। মোর 500 1000 ওয়ালা দেখি তাই দিতা। ওয়ালা গুয়াহাটিতে মাগানা দুনিয়ার কাম কররাই ইমে আপ্পানে। বকরি গেল লাখ আহান শৌগরে দাদিগা, বাপকে গিয়া কাদিয়া আজি অনুরোধ করলো। দাদিয়া শৌগ ট্রিটমেন্টহান হবা, উচ্চ লেভেল ট্রিটমেন্টহান অয়া শৌগ বালাক। শৌগর মেইথংহান দেখলে বি মোরতা খাংকরা ইনা হে। আচ্ছা, আপানে গিয়া পাথারকান্দিত বুলিয়া, ঔগরে গরুগ বিচারি দেখি তা করতে, পয়সাতে না দিয়া, পয়সাতে না লাগেরতা। কইতে এমএলএ এমপি এবাকা পেয়া কোনো পয়সা নাও দিলা। এই য়ারিহান হার নাপাসিগ। এই য়ারিহান হার নাপাসিগ। ধন্যবাদ ডক্টর মানস। গিরকে আরাকৌ খানি জোগাড় করিয়া তি চালাক করে ফৌইয়া শৌগরাং গিয়া এ সাহায্যহান ফৌগা। এতা বুলিয়া হাবির মঙ্গল অক, চিন্তাধারা শুদ্ধ অক, ভাব শুদ্ধ অইয়া আগামীতে যাতে এক অইয়া আগুয়ানির মানসিকতা সৃষ্টি অক, জিতাজিতি আলিপানি উতা ত্যাগ করক, আমি তো উতা নেই, আমারাং উতা কিতা নেই। অমাটিক আন্দোলন করিয়া রকত বঙেছি মানু আমি, আমারে কত চর্চিলা আমি নাউসৌ দিয়া। এবং উতার লগে বারো টহরিয়া চান নাইয়া চলিয়া। তুমি দেখিয়া বেলা নোয়ারতারাইতা। শৌ অইলে তা আমিহে শৌ অইতাং হানতে। এতা বুলিয়া হাবিরে হমা দিয়া ধন্যবাদ, গিরিথানি। শৌগ বালা অক, খানি পাংলাক করো হাবিয়ে। এহান মি হাবিরে হেইচা কাত করুরি। জয় রাম।